뭐야? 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 아, 뭐야? 어휴, 이거 어디서 나는 거야? 어휴? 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 이거 뭐야? 어휴? 어? 뭐야, 이거? 어머, 연기가 자욱해! 정말 뭐야? 어머! 불 나겠다, 불 나겠다! 아이고, 이런! 어머, 어머, 어머! 웬일이, 웬일이! 어머, 다 탔어! 어머, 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 어머! 이게 누구 작품이든 눈에 훤하다! 하마터면 큰일 날 뻔했다, 큰일 날 뻔했다! 어머, 어머, 어머! 큰여사 건망치 때문에 빨리 다 탔다! 아이고, 양낚시 속이 새까맣게 닦었다! 아휴, 큰일 날 뻔했다! 야, 이거... 큰일 날 뻔했다, 이게 불... 불... 카라 엄마! 카라 엄마! 카라 엄마! 카라 엄마! 아휴, 이게 뭐야, 이거? 카라 엄마, 이거 어디야? 카라 엄마, 어디겠어? 허락해봐! 아휴 왜 그러고 그래. 어디 갔지 당신? 이거 왜 이래? 당신 저 빨래를 삶으면 불을 끄고 가야지. 불을 안으로 탔을 뿐이잖아. 내가 빨래를 삶아 놓고 미쳤나 봐. 깜빡했네. 깜빡할 기타야. 내 잘못이야. 내 잘못이야. 내 잘못이야. 내 잘못이야. 왜 내 잘못이야. 나 결혼하기 잘해. 얼마나 통평했다고 사람들이 신청이 가져있는지 알아? 모든 게 다 내 다시야. 그래. 그러니까 당신 때문이야. 내 잘못이야. 내가 손혜진처럼 되는 거잖아. 내 머릿속이 기우개처럼 싹 없어지는 거잖아. 손혜진 같은 둘이하고 안 돼 있는데 무슨 손혜진이야. 나 손혜진하고 똑같이 되는 거 아니야? 손혜진 같다 손혜진. 손혜진 같다 손혜진. 손혜진 같다 손혜진. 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 손혜진.